想食靚嘢，梗嚟廣州啦，咩都有啊！齋早茶都飲你幾日啊！深圳美食荒漠，深圳都唔知幾好食啊！嗰啲咩沙井蠔啊、光明乳鴿嘅椰子雞啊，都唔知幾正啊！識食梗嚟佛山啦，佛山美食多，小食多，佛山人個個都識整兩味啊！東莞唔單止廠多喎，好食都好多㗎，嗰啲燒鵝瀨啊、東莞臘腸啊、虎門膏蟹，睇見都想食啊！嚟汕頭梗係試下啲牛肉丸啦，仲有腸粉啊、老鵝啊，都好有特色㗎！九門松殼蟹、金巢琵琶鴨、黃金風扇。唔食嘅話真係白嚟珠海一趟啊！麗江門古井燒鵝、台山黃鱔飯、恩平瀨粉，真係食到舐舐地啊！鮮一啲嘅咧就文慶里，小食咧就德慶粥糕粉，有情懷啲咧就肇慶果蒸粽，肇慶啲靚嘢多到你數唔晒啊！惠州嘅東江鹽焗雞、梅菜扣肉、糟鱸臘肉，睇見白飯都拍得兩碗啊！到中山石岐乳鴿、脆肉滑三香瀨粉，肯定就唔得啦！潮汕小食就至多啦，各種果，但係潮汕生腌就一定試下啦！湛江嘅海鮮就至出名啦，湛江生蠔、泥釘粥，不過湛江白切雞先係至正嘅喎，單茂名嘅化州糖水，成個禮拜都可以食唔同款啊！仲有啲茂名撈粉、化州牛雜，直頭係小食嘅天堂啊！梅州嘅煙麵、豐順菌板、老鼠板，喺外地嘅梅州人都搭車翻屋企食啊！一夜情鵝乸飯、豬腸碌、泥豆羹試下啦，特別陽光豆豉啊，當手信得啊！揭陽嘅反沙鹹蛋湯都特別㗎，一定要試下。仲有啲豬腳圈啊、蠔烙啊，唔食肥兩三斤都對唔住自己啊！嚟雲浮更一定試下啲腸粉啦，腸粉發源地喎，仲有啲河鮮啊、牛腩啊、田螺啊，真係食極都唔厭啊！韶關嘅冷水豬肚、酸筍炆鵝、大堂扣肉。仲諗咩啊？一食七勁嘅，清遠至出名就雞啦，白切雞、桑拿雞、豉油雞，包冇死錯啊！潮州就一定試下啲牛肉火鍋啦，仲有啲潮汕滷味、潮汕魚丸，啲魚丸好大牙爽口噶。河源啲車田豆腐、洋三寶鹽焗雞，真係又嫩又滑啦！仲等咩啊？扎扎諗啦！